श्री श्री राधा गोविंद की जय। जय श्री राधा गोविंद। दंडवत प्रणाम प्रभु जी। हरे कृष्ण। हरे कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण। प्रति ఒక్క భక్తుడికి హరే కృష్ణ పేరు ప్రభు మీ అందరి పాదాలకు ప్రణామాలు దండవత్ ప్రణామాలు. हरे कृष्ण प्रभु जी। दंडवत प्रणाम प्रभु जी। దయచేసి ప్రతి ఒక్కరు కూడా పెద్ద మనసుతో నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. ఈరోజు నా గురువు గారైన జపతాక్ మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నాకు ఎంత మేరాను పలికిస్తారు, నేను ఎంత మేరాను పలుకుతాను. ఓం అజ్ఞానతిమిరాం తస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప సదా మహ్యం దదాతి శ్రీపదాంతికం. हे कृष्ण करुणा सिंधु दीनबंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्तकांचन गौरांगी राधे वृंदावनेश्वरी स्वानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नाम्नि. नमो आचार्यपादाय निताय कृपप्रदायिने गौरकदामदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नाम्नि. नमस्ते सरस्वती देवी गौरवाणी प्रसारिणी निर्विशेष शून्यवादी पाश्चात्य देशकारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. మూడవ స్కందం 11వ అధ్యాయం 24వ శ్లోకం. స్వం సంకాలం మనుర్ముఖ్యే సాధికామోక సప్తితం. ఓకే, ఇది చదవలేదు కదా ఈ శ్లోకము? చదివాం ప్రభుజీ. 24-25 చదివాం. ట్రాన్స్లేషన్. Each and every Manu enjoys a life of little more than 71 sets of 4 millenniums. Purport by Srila Prabhupada. Jai Srila Prabhupada. The duration of life of Manu comprises of 71 sets of 4 millennium as described in Vishnu Purana. The duration of life of one Manu is about 8,52,000 years in the calculation of demigods, or in the calculation of human beings 306,720,000,000 years. ఓకే, ఇది సింపుల్ మ్యాథమెటిక్స్ క్యాల్కులేషన్స్ అనుకుంటాను. సో మనకి ఇంతకు ముందే చెప్తున్నారు, టోటల్ ఒక బ్రహ్మకి వయస్సు, టోటల్ వయస్సు 100 సంవత్సరాలు. సో దాన్ని 2 పరార్థాలుగా విభజించబడినది. సో ఇప్పుడు నడుస్తున్నది ద్వితీయ పరార్థము. సో రెండవ హాఫ్ లైఫ్ ఇతంది బ్రహ్మది. సో ఆ రకంగా బ్రహ్మ యొక్క ఒక్కొక్క రోజు మరి ఎంత అవధి ఉంటుంది అంటే 12,000 సంవత్సరాలు దేవతలది. సో ఒక్కొక్క దేవతా సంవత్సరం అని అంటే మన దివ్య యుగంతో సమానం. దివ్య యుగం అని అంటే ఇది కృతయుగము, నెక్స్ట్ ఇది కృతయుగం అనగా సత్యయుగము, మరియు త్రేతాయుగము, ద్వాపర యుగము, కలియుగము, ఇవన్నీ కలిస్తే 43,20,000 సంవత్సరాలు. సో ఈ రకంగా ఇంటూ 12,000 సంవత్సరాలు చేస్తే ఇది బ్రహ్మ యొక్క ఒక్క రోజు. సో మనం ఒకవేళ క్యాల్కులేషన్ చేసాము అని అంటే మనకి బ్రహ్మకి ఎంత అవధి అని, ఇది మనుకి ఒక్కొక్క మనుకి ఎంత అవధి అని అంటే 12,000 డివైడెడ్ బై 14 మనువులు ఉన్నారు. సో డివైడెడ్ బై 14 చేసామంటే 857 ఇది వస్తుంది. సో అంటే అప్రాక్సిమేట్లీ 852 ఇక్కడ చెప్పున్నారు. సో 852,000 ఇయర్స్. సో ఇంటూ మనం ఒకవేళ అప్రాక్సిమేట్లీ 8,52,000 ఇయర్స్. సో ఇంటూ 4,30,000 చేసామనంటే మనకు వస్తుంది 368. అంటే ఇక్కడ 306 అప్రాక్సిమేట్లీ అది ఇస్తున్నారు. సో 306,720,000,000 ఇయర్స్ అప్రాక్సిమేట్లీ ఒక మను యొక్క జీవిత అవధి.
సో ఇంతకాలం పాటు ఒక్కొక్క మను శాసిస్తారు. అండ్ నెక్స్ట్ నిన్ననే మనం చదివాం, ఒక మను అయిపోయి సెకండ్ మను వస్తున్నప్పుడు ఆ ఇద్దరు మనువులకి మధ్యన దాన్ని ఒక సంధ్య అని అంటారు. అది కొన్ని వందల సంవత్సరాలు, అది ఒక పాక్షిక ప్రళయం, అది పూర్తిది కాదు. 25వ శ్లోకం. మన్వంతరేషు మన్వాస్ తద్విశంస్య ఋషయః సురః భవంతి చైవ యుగపత్ సురేషశ్చానుయేతయతాన్. Translation: After the dissolution of each and every Manu, the next Manu comes in order, along with his descendants, who rule over the different planets. But the 7 famous sages, the demigods like Indra and their followers, such as the Gandharvas, all appear simultaneously with Manu. After the dissolution of each and every Manu, the next Manu comes in order along with his descendants, who rule over the different planets. But the 7 famous sages, the demigods like Indra and their followers, such as Gandharvas, all appear simultaneously with Manu. Purport by Srila Prabhupada. Jai Srila Prabhupada. There are 14 Manus in one day of Brahma, and each of them has different descendants. సో ఒక్కొక్క మను అయిపోయినాక నెక్స్ట్ ఇంకొక మను, టోటల్ గా 14 మనువులు. సో ఒక మను కాలం అయిపోయినాక వెంటనే ఇంకొక మను తయారుగా ఉంటారు టేక్ ఓవర్ చేసుకునేదానికి. అండ్ వారు రాగానే మళ్ళీ దేవీ దేవతలందరూ కూడా మళ్ళీ వస్తారు. అండ్ సప్త ఋషులు ఎవరు తెలుసా? ఇక్కడ 7 ఋషిస్ అన్నారు, సప్త ఋషులు తెలుసా ఎవరికైనా? అత్రి ప్రభుజీ, మహాముని, వశిష్ఠుడు, విశ్వామిత్రుడు, ముందు భృగువు, కశ్యపుడు, ఇంకొకరు ఉన్నారు ప్రభుజీ, భరద్వాజుడు. హరే కృష్ణ. వీళ్ళు మనవంతర టైంలో ఒక్కోసారి ముని, భరద్వాజ ముని, పరశురాముడు కాదు ప్రభుజీ, నెక్స్ట్ అవుతాడు ప్రభుజీ. నెక్స్ట్ భరద్వాజుడు, విశ్వామిత్రుడు, అత్రి, వశిష్ఠ మహాముని కూడా ఒకరు. వశిష్ఠుడు ప్రభుజీ. బృహస్పతి కాదు మాత. నాకు తెలిసినంత దాకా అత్రి ముని, వశిష్ఠ మహాముని అండ్ విశ్వామిత్రుడు ఒకరు. అంగిరసుడు, పులస్త్యుడు, పులహుడు, వశిష్ఠుడు, క్రతువు అవి మొట్టమొదటి చాలా ఓల్డ్ మనువు కాలంలో వాళ్ళు మారారు మాతాజీ. అదే వాళ్ళు మారారు. తర్వాత విశ్వామిత్రుడు, గౌతముడు, కశ్యపుడు, భృగు మహర్షి, గౌతముడు ఒకరు, గౌతముడు కూడా ప్రభుజీ, అత్రి, అగస్త్యముని. వీళ్ళు చేంజ్ అవుతుంటారు ప్రతి మన్వంతరంలో. మన్వంతరాల్లో మారుతూ ఉంటారు కదా ప్రభు. ఓకే. నెక్స్ట్ మన్వంతరంలో మీరు చెప్పినట్లుగా పరశురాముడికి అశ్వత్థామకి సప్తర్షుల స్థానం వస్తుందని చెప్పింది. ఓకే. సరే, సో ఆ సప్త ఋషులు కూడా వస్తారంట. ఓకే. సో నెక్స్ట్ 26th శ్లోకం. ఇది అవ్వలేదు కదా మాతాజీ? అవ్వలేదు ప్రభుజీ, చేయాలి. ఓకే, ఎవరైనా హ్యాండ్స్ రేస్ చేయండి. ఇది చదవండి. చంద్రావతి మాతాజీ చెప్పిస్తారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. ఏష దైనందినః సర్గో బ్రహ్మస్త్రైలోక్యవర్తనః
तिर्यनृपितृदेवानां संभवो यत्र कर्मभिः एष दैनन्दिनः सर्गो सर्गो ब्राह्मस्त्रैलोक्यवर्तनः तिर्यनृपितृदेवानां संभवो यत्र कर्मभिः एष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्यवर्तनः तिर्यनृपितृदेवानां संभवो यत्र कर्मभिः एष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्यवर्तनः तिर्यनृपितृदेवानां संभवो यत्र कर्मभिः మీనింగ్స్ మనం కూడా చేంజ్ అలాగే మాతాజీ ఏషః ఈ సృష్టిలన్నీయును దైనం దినః ప్రతిదినము సర్గః సృష్టి బ్రాహ్మః బ్రహ్మదేవుని రోజులను అనుసరించి త్రైలోక్యవర్తనః ముల్లోకముల పరిభ్రమణము తిర్యక్ మనుష్యేతర పశువులు తృ మానవులు పితృలోకవాసులు దేవానాం దేవతల యొక్క సంభవ ఉద్భవము యత్ర దేనియందైతే కర్మభిః కర్మవలయమున బ్రహ్మదేవుని పగటి సమయమున సృష్టి అందలి ముల్లోకములు అనగా స్వర్గ మధ్య పాతాళములు పరిభ్రమించుచుండును. తిర్యక్ జంతువులు, మానవులు, దేవతలు, పితృదేవతలతో పాటు తల్లోక వాసులందరూ తమ కర్మఫలమును అనుసరించి ఉద్భవించుచు లయము నొందుచుందురు. బ్రహ్మదేవుని పగటి సమయమున సృష్టి అందలి ముల్లోకములు అనగా స్వర్గ మధ్య పాతాళములు తిర్యక్ జంతువులు, మానవులు, దేవతలు, పితృదేవతలతో పాటు తల్లోక వాసులందరూ తమ కర్మఫలమును అనుసరించి ఉద్భవించుచు లయము నొందుచుందురు. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. Hare Krishna. Translation: in the creation during Brahma's day, the three planetary systems, Swarga, Matsya and Patala, revolve, and the inhabitants, including the lower animals, human beings, demigods and pitas, appear and disappear in terms of their fruitive activities.
In the creation during Brahma's day, the three planetary systems, Swarga, Martya, and Patala, revolve, and the inhabitants, including the lower animals, human beings, demigods, and Pita, appear and disappear in terms of their fruitive activities. So, okay, so ప్రతి దీనితో పాటు ప్రతి మనుతో పాటు సప్త ఋషులు అండ్ ఇంద్రుడు కూడా మారుతారు. సో ఐ థింక్ నేను అది విన్నాలి అనుకుంటాను, కరెక్ట్ గా గుర్తులేదు. బట్ ఐ థింక్ మనుతో పాటు ఇంద్రుడు కూడా మారుతారు. ఇంద్రుడు అండ్ సప్త ఋషులు మారుతారు మనువులు వచ్చే దాంతో పాటు, ఎందుకంటే ఇక్కడ ఇది కూడా రాస్తున్నారు. సో ది నెక్స్ట్ మను కమ్స్ ఇన్ ఆర్డర్ అలాంగ్ విత్ హిస్ డిసెండెంట్స్ who rule over different planets, but the 7 famous sages and the demigods like Indra and their followers such as Gandharvas all appear simultaneously with Manu. So idi dan taravata in the creation during Brahma's day, the 3 planetary systems who rule over. Okay, so Manu, I think Manu matram వాళ్ళ డిసెండెంట్స్ వేరే డిసెండెంట్స్ ఉంటారు ఒక్కొక్క మనుకి. బట్ వీళ్ళు మాత్రం, ఇది ఒకసారి నేను జస్ట్ కనుక్కొని వచ్చి చెప్తాను నేను, ఇంతకు ముందు శ్లోకంది. సో ఇంద్ర అండ్ మిగతా దేవీ దేవతలు సప్త ఋషులు వారు ప్రతిసారి మారతారా అనేసి. అండ్ నెక్స్ట్ ఇక్కడ సప్తర్షులు మారుతారు ప్రభుజీ, సప్తర్షులు మాత్రం ప్రతిసారి మారుతారు ప్రభుజీ. మనం వచ్చినప్పుడల్లా సప్తర్షులు ప్రతి మన్వంతరానికి మారుతూ ఉంటారు. మారుతారు ప్రభుజీ. ఇంద్రుడు మాతాజీ మనకి అదంతా కూడా మనకి దీంట్లో ఉంది ప్రభుజీ, గూగుల్లో వేస్తే మీకు వచ్చేస్తుంది. నేను నోట్ చేసి పెట్టుకున్నాను కానీ వెతకాలి ఇప్పుడు. రేపైతే నేను మీకు కొంచెం ఆగి ఇవ్వగలను ప్రభుజీ ఇన్ఫర్మేషన్. గూగుల్ ఒకటి మాతాజీ, గూగుల్ ని మనం సెర్చ్ చేసి అంటే వేదా బేస్ లో వస్తుంది ప్రభుజీ మీకు. వేదా బేస్ ఆర్ డివోటీస్ ఎవరైనా సీనియర్ డివోటీస్ ఎవరైనా అడగలిస్తే అదే బెటర్. అంటే వేదా బేస్ లో వచ్చింది ప్రభుజీ నాకు ఇన్ఫర్మేషన్. వేదా బేస్ వీళ్ళంత దాకా ఇస్కాన్ సీనియర్ డివోటీస్ అడిగితే వాళ్ళకి తెలుసుంటేనే వాళ్ళు చెప్తారు. వాళ్ళు ఏమంటే కల్పిత జ్ఞానం ఏదో ఒకటి చెప్పేస్తారు. బలి చక్రవర్తి అక్కడే ఇంద్రుడు అవుతాడు ప్రభుజీ నెక్స్ట్ మన్వంతరం వరం ఇచ్చింటాడు కదా. అదే నేను విన్నంత దాకా ఏంటి అని అంటే సప్త ఋషులు అండ్ ఇంద్రుడు కూడా, ఇంద్ర అనేది ఒక పదవి, అది పేరు కాదు. నేను అది విన్నంత దాకా 100 అశ్వమేధ యాగాలు చేస్తే ఇంద్ర పదవికి అర్హుడవుతారు. సో అది నేను విన్నంత దాకా సీనియర్ డివోటీస్ దగ్గర ఇంద్ర అనేది అదొక పదవి, అంతేగాని అది పేరు కాదు. అదే 100 అశ్వమేధ యాగాలు చెయ్యాలి. అదే ఇంద్ర అనేది పదవి, ఇంద్రాణి అనేది కూడా పదవి. ఇంద్రుని యొక్క భార్యని ఇంద్రాణి అంటారు. సో ఈ రెండు కూడా పదవులు, అంతేగాని వాళ్ళ పేర్లు కాదు. సో బట్ నేను స్టిల్ ఒకసారి అది కనుక్కొని వస్తాను. అది 25వ శ్లోకంది. ఓకే, 26వ శ్లోకంలో చెప్పేది ఏంటి అని అంటే, బ్రహ్మ యొక్క పగటి పూట ఎప్పుడైతే సృజన అనేది జరుగుతూ ఉంటుందో, ఈ స్వర్గలోకము, మర్త్యలోకము మరియు పాతాళ లోకము అవన్నీ కూడా అవి తన అక్షాంశంలో అది తిరుగుతూ ఉంటుంది. అండ్ సో ఇంక్లూడింగ్ ది లోవర్ ఎనిమల్స్, హ్యూమన్ బీయింగ్స్, డెమిగాడ్స్ అండ్ పితాస్ అపియర్ అండ్ డిసపియర్ ఇన్ టర్మ్స్ ఆఫ్ దేర్ ఫ్రూటివ్ యాక్టివిటీస్. సో ప్రతి ఒక్క జీవులు కూడా ఈ 3 లోకాల్లోని, దానిపైన స్వర్గలోకం పైన మహర్లోకము, జనర్లోకము, వాటిలోని మాత్రం యాజ్ ఇట్ ఈస్ గా ఉంటుంది. బట్ ఈ 3 లోకాల్లోని కూడా పునరపి జననం, పునరపి మరణం, పునరపి జనని జఠరే శయనం. సో మళ్ళీ మళ్ళీ పుట్టుక చావు అనేది జరుగుతూ ఉంటుంది. దేని బట్టి జరుగుతుంది? భగవద్గీతలో మనకి చెప్పున్నారు, వారు చేసుకునే కర్మల బట్టే. సో కర్మల బట్టే ప్రతి ఒక్కరికి ఏ జన్మ వస్తుంది, వారు ఏ జన్మ తీసుకుంటారు, ఎక్కడ తీసుకుంటారు, అదన్నీ కూడా వారు చేసుకున్న కర్మల బట్టి. సో కర్మల తప్పించి ఇంకేది కూడా కాదు. సో మనందరం కూడా చాలా చాలా పుణ్యం చేసుకున్న వాళ్ళం, భారతదేశంలో పుట్టాము. అండ్ ఒక భక్తి చేసుకునే ఒక కుటుంబంలోని మనం జన్మ తీసుకున్నాము. దానికంటే కూడా లక్ మనదేంటి అని అంటే, ఇక్కడ పూజలు పునస్కారాలు చేసుకునే కుటుంబంలో ఎంతో మంది పుట్టుండొచ్చు, అండ్ అది కూడా భారతదేశంలోనే పుట్టుండొచ్చు. కానీ వారికి
ఇస్కాన్ లాంటి సంస్థ ద్వారా వారికి ఖర్చు లేకపోయిన దానివల్ల వారు ఎంతో మంది మామూలుగా వారి దినచర్యలోనే పడిపోయి కామ్య కర్మల మధ్యలోనే చిక్కుకుపోయి మళ్ళీ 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 జన్మ మృత్యు జరా వ్యాధి వాటి మధ్యలోనే కొట్టుమిట్టాడుతూ ఉండుంటారు. ఉపయోగం లేకుండా పోయి ఉంటుంది వారి జీవితం. అలా నరకానికి వెళ్ళకపోయి ఉండొచ్చు, కానీ కామ్య కోరికల వల్ల మళ్ళీ మళ్ళీ జన్మ తీసుకుంటూ ఉంటారు. ఎంతకాలం అని జన్మ తీసుకుంటారు? ఎంతకాలం అనేసని జన్మ మృత్యు జరా వ్యాధి ఇవంతా కూడా చాలా చాలా పీడనిచ్చేటివి ఇవన్నీ. సో వీటన్నిటి మధ్యన ఎంతకాలం అని కొట్టుమిట్టాడుతూ ఉంటాం. మన లక్ ఏంటి అని అంటే మనం ఏ జన్మలోనో చేసుకున్న పుణ్యం అయి ఉండొచ్చు, ఆర్ గురువు సాధు శాస్త్ర ఎవరో కృప చూపించేశారు మన మీద. అట్లీస్ట్ నా మీద ఎవరో కృప చూపించారు. చూపించిన దానివల్ల ఈ లీనియేజ్ లోని సంహౌ పడ్డాను. భగవద్గీత వినేదానికి ఒక అవకాశం వచ్చింది, చదువుకునేదానికి అవకాశం వచ్చింది, అర్థం చేసుకునేదానికి ఒక అవకాశం వచ్చింది. శ్రీమద్ భాగవతం భగవంతుడి గురించి అర్థం చేసుకునేదానికి ఈ భాగ్యం అనేది ఎన్నో ఎన్నో కోట్ల జన్మలు వస్తే గానీ మనకి ఈ భాగ్యం అనేది, అహోభాగ్యం అనేది రాదు. భక్తులు అనే వాళ్ళు యాక్చువల్గా భగవంతుడి దగ్గరికి అక్కడ చేరుకునేది కూడా కారు, అది గమ్యం. ఇప్పుడు ప్రతి ఒక్కరికి కూడా భగవంతుడి దగ్గర చేరుకోవాలి అనేదే ప్రతి ఒక్క రిలీజన్ లోని చెప్పబడినది. కానీ అక్కడికి వెళ్ళి ఏం చేస్తారు అనేది అది డిపెండ్స్. ఒక్కొక్క ఫెయిత్ లోని ఒక్కొక్కలాగా ఉంటుంది. కొంత ఫెయిత్స్ లోని ఏమంటారు అని అంటే అక్కడ హ్యాపీనెస్ ఉంటుంది, ఎంజాయ్ చేసుకోవచ్చు అంటారు. కొన్ని ఫెయిత్స్ లోని ఏంటి అని అంటే వాళ్ళకి అక్కడ కూడా ఇంద్రియ భోగాలే కోరుకుంటారు. వాళ్ళు మధ్యంది ఏర్లు పారుతూ ఉంటాయి, అక్కడ అప్సరసలు 72 మంది ఉంటారు, అటువంటివే చెప్తారు. కానీ నిజమైన భక్తుడికి కావాల్సింది స్వర్గపు భోగము కూడా కాదు, ఎందుకంటే అది కూడా ఇంద్రియ సుఖమే. ఇంద్రియ సుఖం భక్తుడికి ఎందుకు కావాలి? అవసరమే లేదు ఇంద్రియ సుఖం. ఇంద్రియ సుఖాలు వద్దనుకున్నారు కాబట్టే వాళ్ళు భక్తులు అయ్యారు. ఇంద్రియం అనేది సుఖం ఇవ్వచ్చేమో, కానీ తాత్కాలికంగా ఇస్తుంది అది. దాని తర్వాత దాని వల్ల మిగిలేది బాధ మాత్రమే. ఒక భక్తుడికి ఆ సుఖం కంటే కూడా బాధ ఎక్కువ అయిపోతుంది. కాబట్టి అది కాదు కోరుకునేది భక్తుడు. భక్తుడు కోరుకునేది కేవలం అంటే కేవలం ఆనందం. దేన్నైతే చేసిన దాని వల్ల మళ్ళీ మళ్ళీ దాన్ని తలుచుకొని ఇంకా ఆనందాన్ని వారికి పొందగలచాలి. భగవంతుని ఇప్పుడు ఆలోచించండి ఒక్కసారి. సడన్ గా మనం అందరం కూడా బృందావనికి వెళ్తున్నాము. సో ఆ బృందావన్ ఎంట్రన్స్ దగ్గర ఆర్చ్ ఉన్నది. అది కనిపించినప్పుడు దిగి బండి కిందకి దిగి సాష్టాంగ ప్రణామం ఆ ధూళి మీద చేసుకొని ఒక్కొక్క దైవ దర్శనం ఒక్కొక్క గుడికి వెళ్తూ ఆ రాధా దామోదర్ దగ్గర ఆ గోవర్ధన శిల పెట్టున్నది. ఆ శిలా చుట్టుపక్కల ఒక 11 ప్రదక్షిణాలు చేసుకొని అక్కడ సాష్టాంగ ప్రణామాలు చేసుకొని వీళ్ళ ప్రభుపాదుల వారి యొక్క కిచెన్ అక్కడ చూసుకొని ప్రభుపాదుల వారిని తలుచుకుంటూ ఎంత గొప్ప భక్తులు అతను అని అనుకొని గోవర్ధన్ గిరి చుట్టూరా ప్రదక్షిణ చేసుకుంటూ చెప్పులు కూడా వేసుకోకుండా ఆ పాదాలతోని ఆ ఇసుకని తల మీద జల్లుకుంటూ ఒక్కొక్క భక్తులు అక్కడ సాష్టాంగ ప్రణామాలు చేస్తూ ఉంటే వారిని చూస్తూ పొంగిపోతూ ఆనందిస్తూ ఇక్కడికి వచ్చిన తర్వాత మళ్ళీ మళ్ళీ దాన్ని తలుచుకొని ఎంతో ఆనందాన్ని పొందుతూ ఆ రాధాకుండ నీళ్ళని కొద్దిగా నోట్లో వేసుకొని ఆహా ఎంత తృప్తిగా ఉన్నది, ఇంత పవిత్రమైన జలాన్ని నేను స్వీకరించాను అని అనుకుంటూ బాహ్యంగా అది చూసేదానికి ఉప్పగా ఉండొచ్చు, అది చూడడానికి మురికిగా ఉండొచ్చు. కానీ భక్తులకి తెలుసు అది గంగా భాషాం నఖలు బుద్బుదా పేని పంక్తేర్ బ్రహ్మ ద్రవతి అపగచ్చతి నీరధర్మై. గంగా నది కూడా పైన నుంచి చూడడానికి వర్షాకాలంలోని బురుగులు అవంతా వచ్చి చాలా అసహ్యంగా అనిపించవచ్చు. కానీ గంగా నది రాధాకుండు ఎప్పటికీ అతి పవిత్రమైనటివి. సో ఈ రకంగా అది ఆస్వాదిస్తూ ఉంటారు భక్తులు. కాబట్టి భక్తులకు ఇంకేది వద్దు. భక్తులకు కావాల్సింది భగవంతుని యొక్క సేవ, వారికి ఆనందం. భగవంతుని సేవను విడిచిపెట్టుకొని వారికి వైకుంఠం ఇస్తానన్నా సరే కూడా వాళ్ళు వెళ్ళరు. సో కాబట్టి ఈ రకంగా దేవీ దేవతలు కానీ పితృదేవతలు కానీ లేకపోయిందా మిగతా వారందరూ జీవులందరూ కూడా వారి కోరికల బట్టి మళ్ళీ మళ్ళీ జన్మని తీసుకోవడం అనేది జరుగుతుంది. ఓకే, ఈసారి శ్లోకం ఎవరైతే ఇంతదాకా అసలు చదవలేదో వాళ్ళు చదివితే బాగుంటుంది.
అందరికీ ఒకసారి ఆపర్చునిటీ ఇద్దాను. ఎవరైతే ఇప్పటిదాకా అసలు చదవలేదో వారిని మీరే ఎవరో ఒకరిని వెతికి వాళ్ళ చేత చదివించండి మాతాజీ. ఎలా చదువుతారన్నది ఇంపార్టెంట్ కాదు. మనకి భగవద్గీత కానీ భాగవతం కానీ ఎంత బాగా చదివారు అన్నది ఇక్కడ కాంపిటీషన్ కాదు. మనకి యాక్చువల్గా తత్వం తెలుసుకోవడం ఇంపార్టెంట్. ఎవరైతే చదవలేదో వాళ్ళకు ఒక ఆపర్చునిటీ దొరికితే వాళ్ళకు కూడా ఇంట్రెస్ట్ రావచ్చు అనే ఒక ఉద్దేశం. ఆబ్వియస్లీ భగవద్గీత భాగవతం వింటున్నారంటేనే ఇంట్రెస్ట్ ఉన్నదని. ఎవరినైనా ఒకసారి ర్యాండమ్ గా సెలెక్ట్ చేయండి మాతాజీ, ఎవరైతే ఇంత చదవలేదో నల్లి మోహన్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. మన్వంతరేషు భగవాన్ విప్రత్సత్వం స్వమూర్తిభిః మన్వాదిభిరిదం విశ్వమవత్యుదిత పౌరుషః. హరే కృష్ణ మాతాజీ. చెప్పించండి మాతాజీ. అందరూ చెప్పించాలా? ఓకే. మన్వంతరేషు భగవాన్ బిభ్రత్సత్వం స్వమూర్తిభిః మన్వాదిభిరిదం విశ్వం అవత్యుదిత పౌరుషః. చెప్పించండి మాతాజీ. ఇంకో 2 times చెప్పించండి. మన్వంతరేషు భగవాన్ బిభ్రత్సత్వం స్వమూర్తిభిః మన్వాదిభిరిదం విశ్వం అవత్యుదిత పౌరుషః. మన్వంతరేషు భగవాన్ బిభ్రత్సత్వం స్వమూర్తిభిః మన్వాదిభిరిదం విశ్వం అవత్యుదిత పౌరుషః. మీనింగ్స్ అనువాదం కూడా చెప్పించండి మాతాజీ. ఓకే మాతాజీ. మను అంతరేషు ప్రతి మన్వంతరమున భగవాన్ భగవానుడు బిభ్రత్ వ్యక్తీకరించుచు సత్వం తన అంతరంగిక శక్తిని స్వమూర్తిభిః తన వివిధ అవతారముల ద్వారా మను అదిభిః మనువులుగా ఇదం ఈ విశ్వమును అవధి పోషించును ఉదిత గోచరమగు పౌరుషః దివ్య శక్తులు అనువాదం. ప్రతి మన్వంతరమునందు పూర్తిగా తర్వాత రిపీట్ చేస్తాం. ఓకే మాతాజీ. ప్రతి మన్వంతరమునందు భగవానుడు తన అంతరంగిక శక్తిని వివిధ అవతారములందు అనగా మన్వాదులు వ్యక్తీకరించుట ద్వారా అవతరించును. ఆ విధముగా అతడు ఉదిత పౌరుషమున విశ్వమును పోషించును.
ప్రతి మన్వంతరమునందు భగవానుడు ప్రతి మన్వంతరమునందు భగవానుడు తన అంతరంగిక శక్తిని వివిధ అవతారములందు వ్యక్తీకరించుట ద్వారా అవతరించును. అనగా ఆ విధముగా అతడు ఉదిత పౌరుషమున విశ్వమును పోషించును. ధన్యవాదాలు మాతాజీ. శ్రీ శ్రీ రాధగోని హరే కృష్ణ ప్రభు. Hare Krishna. Excellent, Mati. In each and every change of Manu, the Supreme Personality of Godhead appears by manifesting his internal potency in different incarnations as Manu in others. Thus he remains, that he maintains the universe by discovered power. So, Manvantara Avataralu. ప్రతి మన్వంతరంలోని అతను అవతరిస్తారు. Internal potency in different incarnations as Manu and others. Thus he maintains the universe by discovered power. సో ఈ రకంగా మన్వంతర అవతారాలు. సో భగవంతుడిది మీరు మొదటి స్కందంలోనే చూశారు, అవతారాలు ఎన్నో ఉన్నాయి. సో ఒకటి పురుషావతారాలు అనగా 3 విష్ణువులు, యుగావతారాలు, నెక్స్ట్ లీలావతారాలు, గుణావతారాలు, మన్వంతర అవతారాలు. సో ఇది ఇక్కడ మాట్లాడుతున్నది మన్వంతర అవతారాలు. భగవంతుడు అవతారం తీసుకుంటూనే ఉంటారు. సో ఎందుకోసమని? ధర్మ పరిరక్షణ కోసమని. సో మన్వంతర అవతారం కూడా తీసుకొని ఈ రకంగా ఉదితము అంటే డిస్కవర్డ్ పవర్. సో ఉదిత పౌరుష వాటితోనే ఉంటారు భగవంతుడు. నెక్స్ట్ శ్లోకం ఇంకెవరైనా ఎవరైతే చదవలేదో ఇప్పటిదాకా వారు. కళావతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. చదువుతారా మాతాజీ? తమో మాత్రాముపాదాయ ప్రతి సంవృద్ధ విక్రమః కాలేనానుగతా శేష అస్తే తూష్ణీం దినాత్యయే. తమో ఇది తమో కదా మాతాజీ? తమో మాత్రాముపాదాయ ప్రతి సంవృద్ధ విక్రమః కాలేనానుగతా శేష అస్తే తూష్ణీం దినాత్యయే. తమో మాత్రాముపాదాయ ప్రతి సంవృద్ధ విక్రమః కాలేనానుగతా శేష ఆస్తే తూష్ణీం దినాత్యయే. సమః తమో ప్రతి సంవృద్ధ విక్రమః కాలేనానుగతా శేష ఆస్తే తూష్ణీం దినాత్యయే. అంతే కదా మాతాజీ? తమః గుణము లేదా రేయి అంధకారము.
తమోగుణము లేదా లేని అంధకారము. మాత్రం కేవలము ఒక అల్ప భాగము మాత్రమే. కేవలము ఒక అల్ప భాగము మాత్రమే. ఉపాదాయ అంగీకరించి ప్రతి సమృద్ధ విక్రమః సమస్త ప్రకటమును నిలువరింపజేసి కాలేన కాలముచే అనుగత అందులీనమై అశేషః అసంఖ్యాక జీవులు ఆస్తే నిలుతురు తూష్ణీం కట్టిస్తారా భాష నిశ్శబ్దము దిన అత్యయే దినాంతమున తమో మాత్ర ప్రభావం నందు శక్తివంతమగు విశ్వ ప్రకటము రాత్రి చీకటి యందు విలీనమగును. కాల ప్రభావమున అసంఖ్యాక జీవులు ఆ విలయమునందు లీనమై ఉందురు. అంతయు నిశ్శబ్దముగా నుండిపోగలదు. దినాంతమున తమో మాత్ర ప్రభావం నందు శక్తివంతమగు విశ్వ ప్రకటము రాత్రి చీకటి యందు విలీనమగును. కాల ప్రభావమున అసంఖ్యాక జీవులు ఆ విలయమునందు లీనమై ఉందురు. అంతయు నిశ్శబ్దముగా పోగలదు. భాష్యం చదువుతారా మాతాజీ? భాష్యం. ఈ శ్లోకము బ్రహ్మదేవుని రాత్రి సమయమునకు నివరణమై ఉన్నది. అట్టి రాత్రి సమయము తమోగుణపు అత్యల్ప భాగముతో సంపర్కము కలిగినట్టి కాల ప్రభావముచే కలిగినట్టిది. ముల్లోకముల విలయము తమోగుణావతారమగు రుద్రుని అనగా ముల్లోకములు దహింపజేయు కాలాగ్ని రూపున ద్వారా సంభవింపజేయబడును. ఆ ముల్లోకములు భూ అనగా పాతాళము, భువ అనగా మర్త్యలోకము, స్వహ అనగా స్వర్గము అని పిలువబడును. ఆ ప్రళయమునందు అసంఖ్యాకముగా నున్న జీవులు లయించిపోవుదురు. అట్టి ప్రళయము భగవత్ శక్తి దృశ్యమునకు తెరబడుట వలె ద్యోతకమగును. ఆ రీతిని సమస్తము నిశ్శబ్దమై పోగలదు. హరే కృష్ణ. Translation: at the end of the day, under this insignificant portion of the mode of darkness, the powerful manifestation of the universe merges in a darkness of night. By the influence of eternal time, the innumerable living entities remain merged in that dissolution, and everything is silent. At the end of the day, under the insignificant portion of the mode of darkness, the powerful manifestation of the universe merges in the darkness of night. But the influence of eternal time, the innumerable living entities remain merged in that dissolution, and everything is silent. Purport by Srila Prabhupada, just Srila Prabhupada. This verse is explained of the night of Brahma, which is the effect of the influence of time in touch with its insignificant portion of the modes of material nature in darkness.
the dissolution of the three worlds is affected by the incarnation of darkness, Rudra, represented by the fire of eternal time which blazes over the three worlds. These three worlds are known as Bhuva and Suvaha, Patala, Martya and Swarga. The innumerable living entities merge into that dissolution, which appears to be dropping off the curtain of the scene of the Supreme Lord's energy. So everything becomes silent. So ఏ తమోగుణం అయితే పగటి పూట దానికి శక్తిహీనం అయిపోయి ఉంటుందో, సో ఎక్కడైతే వెలుతురు, జ్ఞానం, ప్రకాశం ఉంటుందో అక్కడ అజ్ఞానం ఉండే అవకాశం లేదు. సో అక్కడ అజ్ఞానం అనేది చాలా చాలా ఇన్సిగ్నిఫికెంట్, తనకి ఉనికి అనేది లేదు. కాకపోతే జస్ట్ ఇన్సిగ్నిఫికెంట్ గా ఎక్కడో మూలలోనెక్కడో ఉంటుంది అజ్ఞానం, తమసు. కానీ ఎప్పుడైతే సాయంత్రం అంటే బ్రహ్మకి రోజు ముగిసిపోతుందో అప్పుడు ఈ తమో గుణం అనేది మళ్ళీ శక్తిని పుంజుకుంటుంది. అందుకోసమే మీరు చూడండి, రాత్రిపూట అడవి జంతువులు అవంతా కూడా అవి యాక్టివ్ అవుతాయి. సో మానవులు, మనకి భగవద్గీతలో కూడా ఈ శ్లోకం చెప్పుకున్నారు. సో ఇవాళ కాలం చేస్తున్నది, మానవులకి ఎప్పుడు లేచుకోవాలి? బ్రహ్మ ముహూర్తంలో లేయాలి. అంటే సూర్యుడు ఉదయించేదానికి ఒక ప్రహరము అనగా 3 గంటల ముందే నిద్ర లేవాలి. నిద్ర లేచి వారు జపం అనేది చేయాలి. ఎందుకంటే సంధ్యా సమయం, సంధ్య అని అంటే సంధి. సో రాత్రికి పగలకి మధ్యన ఉండే ఆ సమయాన్ని సంధ్యా సమయం అని అంటారు. ఎందుకనంటే సంధి జరుగుతున్న సమయం అది. సో ట్రాన్సిషన్ పీరియడ్ అది. సో ట్రాన్సిషన్ పీరియడ్ ని ఎక్కడైనా తీసుకోండి, ట్రాన్సిషన్ పీరియడ్ అనేది ఏంటి అని అంటే ఎయిదర్ దుష్ట శక్తులకి అది శక్తిని ప్రసాదిస్తుంది, ఆర్ ఉచ్చ శక్తులకు అది ప్రసాదం ఇస్తుంది అన్నమాట. సో చీకటి అవుతోంది అని అంటే అది దుష్ట శక్తులు ఆ టైంలోని వస్తాయి. సో అందుకోసం సాయం సంధ్యాకాలంలోని పూజలు చేయాలి. అందుకోసమే మనకి సంధ్యా ఆరతి అంటారు. ఈవెన్ మీరు బ్రాహ్మిన్స్ తీసుకున్నారు అని అంటే, సో తెల్లారి పూట పగటి సంధ్య మరియు సాయం సంధ్య వేళల్లోని అండ్ మధ్యాహ్నం పూట వారు సంధ్యావందనం అనేది, త్రికాలం సంధ్యావందనం అనేది చేయడం ఆనవాయితీ అది. సో మనకు కూడా అందుకోసం తెల్లారుతూనే మంగళారతి, సాయంత్రం ఆ సంధ్య వేళలోని సంధ్యారతి అని అంటారు. ఎందుకు చేస్తారు అని అంటే ఆ టైంలో చేయాలి. అండ్ ఇంకొక సంధ్య అంటే యాక్చువల్గా సంధి ఏది అని అంటే మనకి ఉత్తరాయణ పుణ్యకాలం. అంటే ఎప్పుడైతే సూర్యుడు ఉత్తర దిక్కుకి మొదలు పెడతారో, సంక్రమిస్తారో, దాన్నే మనం సంక్రాంతి అని సెలబ్రేట్ చేస్తాం. అప్పుడు కూడా మనం పూజలు అవి చేస్తాం. కాకపోతే నేను ఎక్కడైతే ఉంటానో ఆ ఊర్లోని సంక్రాంతి దాని తర్వాత రోజుని ఏ రకంగా సెలబ్రేట్ చేస్తారంటే, జంతువులనే పొట్లాట చేసుకొని దాని మీద డబ్బులు వేసుకొని అది చచ్చిపోయినాక ఒకటి దాన్ని వండుకొని తినేది, ఈ రకంగానే సెలబ్రేట్ చేస్తారు. అది యాక్చువల్గా సెలబ్రేషన్ కాదు, అది నరకలోకానికి ద్వారం. అది ఒక మూగజీవిని చంపేయడం, అది కూడా సంక్రమణ రోజు ఇలాంటివి చేయకూడదు. సంక్రమణ రోజు అంటే ఎప్పుడైతే సంధ్య వేళ, అంటే ఒక దీని నుంచి ఇంకొక దీనికి పక్షంలోకి మూవ్ అవుతున్నప్పుడు మనం ఎప్పుడు కూడా భగవద్ ధ్యానం అనేది చేయాలి. అప్పుడు ఇటువంటి కార్యక్రమాలు అనేది చేయకూడదు. కశ్యపుని 2 భార్యలు దితి, అదితి. దితీదేవి చేసిన తప్పదే. సాయం సంధ్య వేళ ఎప్పుడైతే సంధి జరుగుతున్న సమయంలోని వారు భగవంతుని నామ స్మరణాన్ని పక్కన పెట్టేసి, జపముని పక్కన పెట్టేసి వారు చేసిన పని ఏంటి అని అంటే సంభోగం. అందుకోసం వారికి ఫలస్వరూపంగా పుట్టిన పిల్లలందరూ కూడా వారు అసురీ భావం కలిగిన వారు. దితీదేవికి పుట్టారు కాబట్టి దైత్యులు. అదే అదితిదేవికి పుట్టిన వారందరూ ఆదిత్యులు అనగా దేవతలు. ఎందుకు అని అంటే వారు కూడా సంభోగం చేసుకున్నారు. కాకపోతే వారు సరైన కాలము దాన్ని బట్టి
వారు కలుసుకున్నారు భర్త భార్యలు. కాబట్టి వారికి పుట్టిన వారందరూ కూడా దేవతలు, సద్బుద్ధి కలిగిన వారు. కానీ దితీదేవి చేసిన పాపం ఏంటి అని అంటే సంధ్యావేళలో. సో ఈ రకంగా దుష్ట శక్తులు చీకటి పూట వాటికి శక్తి పుంజుకుంటాయి. ఎందుకంటే తామస గుణంతో ఉండినేటివి అవన్నీ జీవజంతువులు. ఒక భక్తుడు అనేవాడు ఏం చేయాలి అని అంటే, భగవద్గీతలో శ్లోకం ఉన్నది, ఎవరికైనా తెలుసుంటే చెప్పండి, అది నాకు గుర్తులేదు. సో ఎప్పుడైతే మిగతా వారందరూ పడుకొని ఉంటారో అప్పుడు భక్తుడు అనేవాడు మేలుకుంటాడు పగలపూట, మనకి బ్రహ్మ ముహూర్తం టైంలోని. ఈ రకంగా వారు వారి దినచర్యను స్టార్ట్ చేస్తారు. సో ఇది సరైన పద్ధతి. కానీ ఇవాళ కాలంలో జరుగుతున్నది ఏంటి, మోడర్న్ సొసైటీ అనే పేరుతోని అందరికీ కూడా రాత్రి దాకా మేలుకొని పార్టీలు చేసుకోవడము, రాత్రి అంతా పడుకొని ఉండడము, మధ్యాహ్నంగా ఆ రకంగా లేవడము, ఇది అసలు దైవీ పద్ధతి కానే కాదు. ఇది కంప్లీట్లీ తామసిక గుణం. ఎప్పుడైతే తమస్సు శక్తి అనేది ఎక్కువ ఉంటుందో ఆ టైంలోని మేలుకొని ఉండడం అనేది సరైనది కాదే కాదు. ఈవెన్ యాజ్ పర్ ఆయుర్వేద కూడా అది సరైనది కాదు. 11 గంటల తర్వాత రాత్రి ఆరోగ్యాన్ని పాడైపోతుంది మేలుకొని ఉంటే మాత్రం. మన వైటల్ ఆర్గన్స్ లైక్ లివర్, కిడ్నీ అవన్నీ కూడా పాడైపోతాయి ఎక్కువసేపు దాకా మేలుకొని రాత్రి ఉంటే. అండ్ అట్ ది సేమ్ టైం తెల్లారుతూనే మేలుకోకపోతే కూడా ఆరోగ్యం క్షీణిస్తుంది. సో ఈ రకంగా వారు ది ఇన్కారినేషన్ ఆఫ్ డార్క్నెస్. సో తమో గుణానికి అధిపతి ఎవరు అని అంటే రుద్రుల వారు. సో అందుకోసమనే ఈవెన్ భోలా శంకరుడు అంటారు అందుకోసమనే. ఎందుకనంటే అతను చాలా శుద్ధమైన భక్తి కలిగిన వారు. వారి దృష్టిలోని తామసిక గుణం వారు అందరూ కూడా వారిని అసహించుకుంటారు. ఇప్పుడు తాగుబోతులు ఎవరైనా రోడ్డు మీద తాగేసి పడిపోయి ఉన్నారు అని అంటే వారి పట్ల జాలి ఎంతమందికి ఉంటుంది? వారిని అసహించుకునే వారు ఎంతమంది? అందరూ ఇంచుమించి అసహించుకుంటారు. వాళ్ళే తాగుతున్నా సరే కూడా వారు అసహించుకుంటారు. ఏంటి తాగుబోతులు ఆ రోడ్డు మధ్యలో పడిపోయి ఉన్నాడు అని. కానీ అంటే వారు కంప్లీట్ గా తామసిక గుణంలో ఉన్నవారు. భూత ప్రేత పిశాచులు వారందరూ కూడా ఏంటి అని అంటే తామసిక గుణంలోని మునిగి ఉన్నవారు. సర్పాలు, ఇటువంటి క్రిమి కీటకాలు అవన్నీ కూడా ఏంటి అని అంటే అవన్నీ కూడా తామసిక గుణంలో ఉండేటివి. సో అటువంటి వాటిని కూడా ఆఖరికి శివుడు వారి పట్ల కూడా జాలితో కలుగుంటారు. వైష్ణవానాం యథా శంభో, ఎంతో గొప్ప భక్తుడు అయినా సరే కూడా ఆర్భాటం అనేది లేదు. ఒక నిజమైన భక్తుడికి లక్షణం ఏంటి అని అంటే ఆర్భాటం ఉండదు. వారు గొప్ప గొప్ప గోల్డ్ రింగ్స్, మంచి స్టైలిష్ డ్రెస్సులు అలాంటివంతా వేసుకోరు. మీరు డివోటీస్ని చూడండి, చాలా సింపుల్ డ్రెస్ లో ఉంటారు. ప్రభుపాదుల వారిని చూడండి, లేక జయపతాక మహారాజుల వారిని చూడండి, వాళ్ళ డ్రెస్సులు అవంతా కూడా చాలా సింపుల్, పెద్దగా ఆర్భాటం. వాళ్ళకి ఎప్పుడైనా ఒక భక్తుడిని ఎప్పుడైనా మీరు గోల్డ్ రింగ్స్, గోల్డ్ చైన్లు అలా వేసుకొని చూసారా? పరమశివుడు దానికి సాక్షాత్ ఎగ్జాంపుల్. ఆంజనేయ స్వామి దానికి సాక్షాత్ ఎగ్జాంపుల్. వారు ఎప్పుడూ కూడా ఆర్భాటంతో ఉండేవారు కాదు. అత్యద్భుతమైన అలంకరణతో ఆ రకంగా ఎప్పుడూ లేరు. ఆంజనేయ స్వామికి అలంకరణ ఎప్పుడైనా గుడిలో వెళ్ళి చూడండి, సింధూరంతో అలంకరణ చేస్తారు. అది వారి అలంకరణ అంటే. సో పరమశివుడిని అలంకరణ అంటే చూడండి, విభూతితో అలంకరిస్తారు. ఎందుకనంటే అదే వారి అలంకారం. నాగాభరణాయ అని అంటారు శివుణ్ణి. ఎందుకనంటే ఆ నాగుపాములు అవే అతనికి ఆభరణం. సో ఒక భక్తుడు అనేవారు ఆ రకంగానే ఉంటారు. సో చెప్పేది ఏంటి అని అంటే సారాంశం, శివుడు ఎవరైతే ఈ తామసిక గుణానికి అధిపత్యో అతను అందుకోసమే తామసిక గుణంలో ఉండే వారికి కూడా భక్తిని ప్రసాదించే అంత గొప్ప మనస్తత్వం ఉండేది పరమశివుడికి మాత్రమే. The three worlds known as Bhu, Bhuvaha and Swaha, the innumerable living entities, merge into the dissolution which appears to be the dropping of the curtain of the scene of Supreme Lord's energy. And so everything becomes silent. ప్రతి ఒక్క జీవులు కూడా మళ్ళీ ఈ ప్రళయపు నీటిలోని వారు మళ్ళీ కలిసిపోయి ఉంటారు. సర్వము అంతా కూడా శూన్యం లాగా అయిపోతుంది. సో నిశ్శబ్దం అయిపోతుంది అంతా కూడా.
అప్పటిదాకా కోలాహలం ఉండేది నిశ్శబ్దం అయిపోతుంది బ్రహ్మ చీకటి పడగానే. సో ఇక్కడతో మనం విరామం తీసుకుందాము. రేపు చూద్దాం. వంశాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో ఏవ చ పతితానాం